ซึ่งวันที่ 18 มกราคม 2569 นะคะ คุณผู้ชมกะเอิ้นว่าอยู่ในห้วงของมื้อสุดท้ายที่นายทะเบียนจะมีการเรื่องของแจ้งหนังสือมาหาผู้ที่มีสิทธิ์เลือกตั้งนะคะ ไปยังเจ้าบ้าน นั่นก็คือวันที่ 28 มกราคม 2569 ก็จะเป็นมื้อสุดท้ายที่จะมีการเพิ่มชื่อหรือว่าถอนชื่อผู้ที่มีสิทธิ์เลือกตั้ง ส่วนวันที่ 1 กุมภาพันธ์ 2569 เวลา 8 โมงฮอด 5 โมงแลง ก็จะเป็นมื้อออกเสียงลงคะแนนก่อนวันเลือกตั้ง ทั้งในเขตเลือกตั้งและก็นอกเขตเลือกตั้งล่วงหน้า ตลอดจนมีการเลือกตั้งสำหรับผู้พิการหรือว่าทุพพลภาพ หรือว่าผู้สูงอายุนำค่ะ ส่วนวันที่ 1 ถึงวันที่ 7 กุมภาพันธ์ 2569 และก็วันที่ 9 ถึงวันที่ 15 กุมภาพันธ์ 2569 ก็จะเป็นมื้อสำหรับแจ้งเหตุที่บ่อาจไปใช้สิทธิ์เลือกตั้งผ่านช่องทางต่างๆ ได้ อย่างเช่นแอปพลิเคชันสมาร์ทโหวต ก็สามารถแจ้งได้ในไทม์ไลน์นี้นะคะ และก็วันอาทิตย์ที่ 8 กุมภาพันธ์ 2569 8 โมงเช้าฮอด 5 โมงแลง ก็จะเป็นวันเลือกตั้งสมาชิกสภาผู้แทนราษฎรหรือว่า สส และก็การออกเสียงประชามตินั่นเองค่ะ นี่ก็เป็นไทม์ไลน์ที่เฮาไล่เรียงให้คุณผู้ชมได้ติดตามกัน และก็เป็นมื้อสำคัญที่คุณผู้ชมจะต้องจำไว้เนาะ แม่นค่ะ เพื่อที่จะไปใช้สิทธิ์ใช้เสียงของเจ้าของ หรือว่าผู้ใดที่อาจจะแจ้งไปแล้วว่าบ่สะดวกในมื้อที่จะไปนะคะ ก็ไปใช้สิทธิ์ก่อนล่วงหน้าได้ค่ะ ค่ะ ผู้ใดที่ไปใช้สิทธิ์ล่วงหน้าสิได้ 2 ใบ แต่ผู้ใดที่ไปวันที่ 8 มื้อเดียวสิได้ 3 ใบ ค่ะ นั่นเองนะคะ